ప్రపంచంలో కల్లా అతి చిన్న పక్షి మరియు వెనక్కి ఎగరగలిగే ఒకే ఒక్క పక్షి ఏది? ఆప్షన్ ఏ పిచ్చుక, ఆప్షన్ బి కింగ్ ఫిషర్, ఆప్షన్ సి బి హమ్మింగ్ బర్డ్, ఆప్షన్ డి గుడ్లగూబ. యువర్ టైమ్ స్టార్ట్స్ నౌ. ది కరెక్ట్ ఆప్షన్ ఈస్ ఆప్షన్ సి బి హమ్మింగ్ బర్డ్. ప్రపంచంలోనే అతి చిన్న పక్షి బి హమ్మింగ్ బర్డ్. ఈ చిన్న పక్షులు క్యూబా మరియు వెస్టిండీస్లోని ఇస్లా డి లా జువెంటెడ్కు చెందినవి. కేవలం 1.6 నుండి 1.9 గ్రాముల బరువులతో వీటికి తేనెటీగలుగా భావించవచ్చు. అవి ఒకే చోట తిరుగుతూ వేగంగా రెక్కలు కొట్టుకోగలవు. కావున అవి వెనక్కి ఎగరగలిగే స్టామినా ఉంటుంది. సో ఇది ఈ ప్రపంచంలోనే ఒకే ఒక్క పక్షి వెనక్కి ఎగరగలిగే పక్షి. ఇలాంటి మరిన్ని ఇంట్రెస్టింగ్ క్వశ్చన్స్ కోసం ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ టు జనరల్ నాలెడ్జ్ యూనివర్స్. థ్యాంక్ యూ సో మచ్ గైస్.